މި ގައުމުގަ ބޭރު ގައުމެއްގެ ސިފައިން ތިބި ތިބުމަކީ އެއީ ދޮގު ވާހަކައެއް ކަމަށް، އެއީ ނުހިނގާ ކަމެއް ކަމަށް ދައްކަން އުޅޭ އުޅުމުގެ ސަބަބުން ވެސް އެކަމުގެ ހަގީގަތް އެއީ ތެދު ވާހަކައެއްކަން އިތުރަށް ދަނީ ސާބިތުވަމުން. ކިތަންމެ ވަރަކަށް ފޭކް އެގްރީމަންޓް ހަދާގެން، ކިތަންމެ ވަރަކަށް ރައްޔިތުންނަށް ކަންކަން އޮޅުވާލަން އުޅުނަސް، މި ގައުމުގެ ރައްޔިތުންނަކީ ހޭލާ ތިބި ބައެއް. ރައްޔިތުންނަށް ކަންކަން ވަމުންދާގޮތް އިނގޭ. މި ގައުމުގެ ރައްޔިތުންނަކީ ކިޔަވާގެން ތިބި، ތަންދޮރު ފިލާފަ ތިބި، ގައުމު ދެކެ ލޯބިވާ ދިވެހި ރައްޔިތުން. އިރާދަކުރެއްވިޔާ އެ ފުރުސަތު ދިވެހި ރައްޔިތުން ނުދެއްވާނެ ދެން. ފުރަތަމަ ބުރުގަ ކުޑަކޮށް އަޅުގަނޑުމެންނާ މިކަމުގަ ކޮންމެސް ވަރަކަށް ޚިޔާލު ތަފާތުވި ރައްޔިތުންނަށް ވެސް މިހާރު ސާފުވެ ވަޑައިގަންނަވާނެ މިދައްކަނީ ތެދު ވާހަކަކަން. އަޅުގަނޑަށް ޔަގީން ވަނީ ދެވަނަ ބުރުގަ އެއިން ކޮންމެ ބޭފުޅަކީ ވެސް އަޅުގަނޑުމެންނާއެކީގަ މިދައްކާ ގައުމީ ވާހަކަޔާއެކީގަ ކުރިއަށް ދާން ވަޑައިގަންނަވާނެ ބޭފުޅުން ކަމަށް. އެބޭފުޅުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. މި ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތަކީ ކުޅޭ ކުޅޭ އެއްޗެއް ނޫން. ހަމަ ހިތަށް އެރީމާ ބޭނުންހާ ވާހަކައެއް ދެއްކުމަކީ އަޅުގަނޑުމެންނަށް މިނިވަންކަމުގެ މައުޟޫގަ އޮތް ފުރުސަތަކަށް ވެގެން ނުވާނެ. އަޅުގަނޑުމެންގެ މިނިވަންކަން ދިފާއު ކުރާނީ އަޅުގަނޑުމެން ނުކުމެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ޚާރިޖީ ސިޔާސަތުގަ އޮންނާނީ ދިވެހި ރާއްޖޭގެ މިނިވަންކަން އެއީ އެންމެ ފުރަތަމަ އިސްކަންދޭނެ ކަންތައް. އެކަމަށް އެއްވެސް ކަހަލަ ނަމަވެސް ކިޔާފަ ވާހަކައެއް ދައްކާނެ ފުރުސަތެއް އިރާދަކުރެއްވިއްޔާ ނުދޭނަން. އެހެން ވެގެން ދިވެހިންގެ ރާއްޖެއަށް ދާން ބޭނުންވެގެން އަޅުގަނޑުމެން ތެދުވެ މިތިބީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން 30 ސެޕްޓެމްބަރުގަ ދިވެހިން، ދިވެހި ވަންތަކަން އިސްކޮށް، ދިވެހި ޤައުމުގެ މިނިވަންކަމާ، ދިވެހި ޤައުމުގެ ބަހާތައް އިސްކޮށް، އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ، ދިވެހި ޤައުމުގެ މިނިވަންކަން ޔަގީން ކުރުމަށްޓަކާ، އެންމެން އެކަތިގަނޑަކަށްވެ އަތުކުރި އޮޅާލާނެ. އަޅުގަނޑަށް އެކަމުގެ ވެސް ޝައްކެއް ނެތް.